วัสดีค่ะพี่น้อง มื้อนี้จุลี่พามาจอบต้นบักงิ้วป่าต้นใหม่เด้อค่ะเด้อพี่น้องเด้อ ต้นนี้จุลี่บ่เคยมาเบิ่งจักเทื่อ มื้อนี้จุลี่ก็เลยลองแวะ ลองขึ้นมาเบิ่งค่ะพี่น้อง เบิ่งเด้อ จุลี่สิให้เบิ่ง พ้ออีหลีค่ะพี่น้อง ต้นนี้บ่เคยเก็บจักเทื่อพี่น้อง ลองมาส่องเบิ่งซื่อๆ พ้ออีหลี มาสิให้เบิ่งค่ะ พุ้นน่ะพี่น้อง คักหลายค่ะ นี่ พวมขึ้นคือกันล่ะค่ะ นี่ก็ได้ นี่ เอาตามานำคือเก่าค่ะพี่น้อง ใส่ตา ใส่ตา เป็นคือเห็นอีกนี่ล่ะค่ะ เดี๋ยวเด้อค่ะ หลงส้นค่ะพี่น้อง หลงส้น เดี๋ยวแป๊บนึง แป๊บนึง เห็นอยู่ค่ะ หม่องนึงหั้นนะ ตาตั้งข้าง เห็นแล้วเบิ่งใกล้ๆ พี่น้อง นี่ นั่น พุ้นก็อีกดอกนึงเด้อค่ะเด้อ เดี๋ยวแป๊บนึง ได้สองดอกแล้วพี่น้อง พุ้นอีกดอกนึง เอา หนึ่ง สอง เดี๋ยว ตาตั้งก่อนพี่น้องเอ้ย ตั้งข้าง ตั้งข้างดอกนั่น เอาดอกนี้ก่อนพี่น้อง นี่ เอาดอกนี้ค่ะ จั่งมาเอาดอกนี้ นี่ มีอีกบ่ มีอีกบ่พี่น้อง เลาะ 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 นี่เด้อค่ะพี่น้อง ต้นเขาอะ นี่ พุ้น สูงใหญ่ เดี๋ยวเด้อค่ะพี่น้อง จุลี่เลาะต่ออีกแป๊บนึงค่ะ จั่งมาเบิ่งนำกันใหม่ค่ะ หายากเติบอยู่ดอกค่ะพี่น้อง เพราะว่าใบไม้มันหนาค่ะพี่น้อง เนี่ย จั่งที่เห็นๆ เนาะค่ะเนาะพี่น้องเนาะ เทิงใบอันแมวโปด เทิงใบอันต้นงิ้วป่า นั่น ได้สามสี่ดอกค่ะพี่น้อง รอต่ออีกจักหน่อยนึงดอกค่ะ แล้วก็สิออกแล้วดอก เพราะว่ายุงเป็นสีหลายๆ ค่ะ เอา พ้ออีกดอกนึงแล้วพี่น้อง พอได้ตื้มกัน พอได้ตื้มกัน นั่นเด้อพี่น้องเด้อ นี่ ตื้มกันพี่น้อง ตื้มกัน นั่น มีอีกบ่ มีอีกบ่ โอ้ย หายากอยู่ต้นนี่พี่น้องเอ้ย ใบไม้มันสูงค่ะ อันใบไม้แห้งมันหนาค่ะ บ่แม่นสูง เนาะค่ะเนาะ นั่นก็อีกดอก เห็นบ่พี่น้อง ต้องสิเอาไม้ออก ตาตั้งพี่น้อง ยังโง่ยเด้อตาก็ได้ เอ้า ดอกนี้ก็เป็นสีเน่าๆ แล้วพี่น้องบัดนี้ นั่น ใส่ได้บ่พี่น้องเอ้ย คันเอาไปกินเลยนี่ใส่ได้อยู่ดอกค่ะ นี่ เอา พอได้ตื้มกันค่ะ นั่น ตื้มกัน ตื้มกัน พอละสนะพี่น้องเอ้ย มื้อนี้ก็ได้ ย่างเลาะแล้ว หายากค่ะพี่น้อง จั่งที่บอกค่ะ ใบไม้มันหนาค่ะพี่น้อง เท่านี้ก็พอได้กินอยู่ดอกค่ะ เนาะค่ะเนาะ ไป ย่างกลับค่ะพี่น้อง บ่คิดว่าสิมาพ้อดอกค่ะพี่น้อง ลองขึ้นมาเบิ่งซื่อๆดอก เพราะว่าบ่เคยมาเบิ่งต้นนี้จักเทื่อค่ะพี่น้อง เนาะค่ะเนาะ เว้าแล้วกะ โอ้ย โอ้ย โทษค่ะ โทษ เว้าแล้วกะ สิพออิ่มอยู่ดอกเบิ่งทรงอะพี่น้อง นี่ สิพออิ่มอยู่ เท่านี้ก็อิ่มดอกค่ะ ผู้เดียวพี่น้อง เนาะค่ะเนาะ ซั่นแล้วเนาะค่ะเนาะพี่น้องเนาะ จุลีก็สิย่างลงแล้วล่ะค่ะบัดนี้ สิเลาะลงแล้วค่ะพี่น้องเอ้ย เป็นสีสั้นๆ มันสิกิ่งลงเขาแม่นหยังดอก ซั่นแล้วเนาะค่ะเนาะพี่น้องเนาะ ส่วนคลิปนี้ก็สิเอาไว้เท่านี้ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณทุกเม้นทุกไลค์ทุกซับสไครบ์เด้อค่ะพี่น้อง พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย ไปแล้วค่ะพี่น้อง เลาะลง เลาะลงอีกก่อน ตอนมามาจากข้างบนพี่น้อง ตอนมามาจากข้างบน ตอนลง สิเลาะลง สิเลาะลงไปทางนี้ดอกค่ะพี่น้อง สิบ่ปีนขึ้นไปค่ะ เนาะค่ะเนาะ ไปแล้วค่ะ บ๊ายบาย นี่พี่น้อง พุ้นละค่ะ ปีนลงไปทางพุ้นละค่ะ พุ้น เดินๆ พุ้นถนนเด้อค่ะพี่น้อง เดินๆ น่ะถนน ไปแล้วค่ะ บ๊ายบาย